สวัสดีค่ะ ยินดีต้อนรับท่านผู้ชมทุกท่านเข้าสู่รายการเบิ่งแล้วรวย 456 ค่ะ พี่น้องค่ะ มาพบมาพ้อกันกับแอดในช่วงแลงค่ะ ของมื้อวันที่ 28 นะคะ เดือนมิถุนายนนะคะ ปีพุทธศักราช 2569 นะคะ พี่น้องค่ะ มื้อนี้ค่ะ แอดพาพี่น้องบ้านเฮาสู่ผู้สู่คนนะคะ มาติดตามรับชมรับฟังแนวทางนะคะ จากปู่มีวัดเด้อค่ะ พี่น้องค่ะ มื้อนี้ปู่มีวัดลาวมีแนวทาง 3 ตัวเม็ดเดียวมาฝากค่ะ พี่น้อง เอาแนวทางของปู่ค่ะ สิได้มาเป็นตัวใด พี่น้องมาติดตามรับชมรับฟังคลิปนี้พร้อมๆ กัน กราบนมัสการนะคะ ก็ก่อนอื่นก็เจริญพร แล้วก็เจริญธรรม เจริญโชคกับเอฟซีทางช่องเบิ่งแล้วรวย 456 เนาะ ค่ะ นี่ก็เป็นโค้งสุดท้ายของปู่มีวัดแล้วล่ะ จ้ะ ปู่มีวัดก็ เดี๋ยวว่าจะได้ก็หลุดบ่ ค่ะ หลุดหลายงวดอยู่ดอก แต่ว่างวดก่อนเข้าพรรษา ก็คือพรรษา เข้าพรรษาก็คือเดือนกรกฎานี่เนาะ แต่ ค่ะ ปลายเดือน แต่ว่าเฮาอยากให้มีเงินทำบุญกันก่อน แล้วพอดีไอ้ปู่มีวัดก็ได้ย่างจงกรมหม่องนี่แหละ ไปไปมาๆ บ่ได้เฮ็ดได้สร้างดอก เพราะว่ามันพลาดมาหลายงวดแล้ว ค่ะ โอ้ หลายคลิปนั่นล่ะ เว้าง่ายๆ ค่ะ เดี๋ยวก่อนอื่นเดี๋ยวปู่อยากพาสวดมนต์กับเอฟซีนำแน่ จ้ะ ผู้ได้ยินเสียงเนาะ ทน ค่ะ ฟังสวดนำกันก็เป็นสิริมงคลแก่ตัวเจ้าของนำล่ะเนาะ ค่ะ เอาตั้งจิตตั้งใจนำกันก่อน สิได้ฟังนิมิตฝันของปู่มีวัดก็ได้ ค่ะ เด้อ พนมมือขึ้น อิมินา สักการะนะ ตัง พุทธัง อะภิปูชยามะ อิมินา สักการะนะ ตัง ธัมมัง อะภิปูชยามะ อิมินา สักการะนะ ตัง สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ต่อไปเฮากล่าวนอบน้อมต่อพระพุทธเจ้าสามจบนำกันเนาะ นะโมสามจบนำกัน ค่ะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สาธุค่ะ สิพาสวดมนต์จนเบิดหน้าที่เพิ่นก็บ่ได้เนาะ ค่ะ ตอนนี้แค่เข้ามาหาแนวทางในวันที่ 1 เนาะ จ้า 1 กรกฎาคมก็ปู่มีวัดก็ได้พาสวดมนต์ส่ำนี้ก็มีกำลังใจอยู่ดอก เพราะว่าปู่ก็อยากสิสวดนำไผเนาะ อยู่แต่กับดวงจิตวิญญาณอยู่ในป่าช้าก็ได้ ปู่ก็ได้ฝันดีแล้วล่ะ โค้งสุดท้ายของปู่มีวัดเด้อ ไอ้เอฟซีทางช่องก็ได้ ค่ะ ที่ได้ยินเสียงปู่มีวัดก็ได้ ค่ะ พอดีไอ้ปู่ เพราะว่าบ่ได้เฮ็ดได้สร้างมาโดนแล้วเนาะ ค่ะ ปู่ก็เดินจงกรมหม่องเทคอนกรีต เดินไปเดินมา เดินไปเดินมา แล้วก็ไปเห็นไอ้หม่อง มันจะมีไอ้ก่อนจะถึงที่หม่องผูกคอตายนั่น มันจะมีหม่องฝังเด็กน้อยก่อนแล้ว ค่ะ มันจะมีประมาณเจ็ดศพหม่องนี้ แล้วก็หม่องผูกคอตายไอ้วัยรุ่นนั่นน่ะ ตอนนั้นอายุประมาณ 20 กว่าปี น้อยใจ อกหัก ผูกคอตาย ฝังไว้หม่องหั่น มีกระสังสีมุงดีดอก เขาเฮ็ดไว้ดี แต่ปู่น่ะมาเว้ากับเด็กน้อยนี่ เอ้ หลวงตาก็จักสิอยู่ได้นำดนบ่น้อ นี่ย่างจงกรมนะ ก็คิดในใจนำนะ ค่ะ แต่เฮาก้าวขาย่างไป เฮาก็พุทโธ ธัมโม สังโฆไปนี่ล่ะ ขวาย่าง ซ้ายย่างไปนะ มีสติอยู่กับเจ้าของอะนะ เฮาก็จ่มไปนำ ให้เข้าแหน่ ก่อนสิเข้าพรรษาว่า ค่ะ บัดนี้ ประมาณเกือบครึ่งชั่วโมงเนาะ มันก็มืดแล้ว ยุงมันก็เริ่มหลายในป่าช้า มันมืดอะนะ ค่ะ บัดนี้ปู่สรงน้ำแล้วไปนอน ค่ะ นอนแล้วก็ทำวัตร โยโสภควานั่นน่ะ ทำวัตร ค่ะ ปกติของหลวงปู่นั่นแหละ บัดนี้มาฝัน ค่ะ ฝันนี่น่าจะประมาณ 6 ทุ่มขึ้นไปนี่แหละ ว่าปู่จะหลับสนิทช่วงนั้น เพราะว่านอกนั้นก็มีแต่ภาวนา แล้วก็แผ่เมตตาให้ทั้งพ่อทั้งแม่นำนะ ค่ะ พ่อลาวเสียแล้วล่ะ พ่อปู่อะ ค่ะ พ่อปู่วิวัฒน์หั้นนะ ลาวเสียตอนบวชน่ะ ปู่น่ะเป็นคนจับบวช บัดนี้ปู่ก็เลยได้ยินเสียงเด็กน้อยมันคุยกันหม่องในนิมิตฝันนั่นนะ จ้า มันนั่งคุยกัน ค่ะ มันนับเลขกัน มันนับ 189 189 เออ 189 189 อีกทางพุ้นเพิ่นนับเลขบ่ถืก เพิ่นว่าจั่งซั้น จ้า แต่ผลสุดท้ายเด็กน้อยมันว่า ถืก 189 จั่งใดก็ออก มันว่า ทางพุ้นก็ยอมแพ้ เพิ่นก็นับคือกัน บัดนี้ไอ้ศพฝั่งเลยไปอีกนะ อันนั้นเป็นผู้ชายผู้ใหญ่นั่นนะ ค่ะ เออ มันมีแต่ผีเนาะ อยู่กับผีก็ได้ จักผีหลอกหรือผีหยังบ่ฮู้ใด ให้เป็นแนวทางให้ฟังไว้ใด ค่ะ นับเลขให้ฟังนะ เฮาปกติเฮานับเลขต้องนับแบบใดแม่นบ่ ค่ะ คันเด็กน้อยมันนับต้อง 1 2 3 4 5 แม่นบ่ ค่ะ 6 7 8 9 10 มันนับให้นะ มันนับแบบ 189 จ๋อฟังกระดอกกระเดี้ยได้บัด ค่ะ ก็สิได้ให้เป็นแนวทางทางช่องเพิ่นนำหน้าแนวเนาะ ค่ะ เออ พอได้ยินเสียงได้คุยได้พาสวดมนต์นำก็ได้นั่นนะ ค่ะ ปู่ได้ยินส่ำนี้ได้ 189 ไป ค่ะ เออ ไอ้คลิปที่ลงไปคลิปแรกมัน 60 เนาะ ค่ะปู่ ก็เอากันไว้นำ ไอ้ตัวนั้นมันเลขฝันดอก ค่ะ แต่ตัวนี้มันชัดเจนแฮงนั่นนะ ค่ะปู่ 189 นี่คือว่า 186 บ่น่าจะเป็นไปได้นะ เป็นไปได้บ่ปู่คะ บ่ ปู่ว่าต้อง 189 เพราะว่าเสียงมันก้องในหูจนตื่นมาตอนเช้ายังได้ยิน เดินบิณฑบาตยังเสียงเด็กน้อยที่คุยกันนี่นะ มันยังเข้าในหูอยู่ ค่ะปู่ เพราะว่าปู่สิปั้นพระนำนั่นนะ ค่ะ อธิษฐานไว้ว่าคันเข้างวดนี้ ปู่สิปั้นพระ ค่ะปู่ ผมบ่ได้รอเด้ ปู่ปั้นเองนั่นนะ เออ ค่ะ คันรอนี่เขาจะคิดค่าแบบค่าหยังนั่นนะ อ๋อ แต่เฮาสิปั้นเอง คือเฮาซื้อปูนซื้อทรายมา เพราะว่า ค่ะ หินบ่ต้องใส่ หินนี่เฮาสิใส่แต่หม่องฐานซื่อๆนั่นนะ ค่ะ คันเข้างวดนี้ก็คงสิได้เฮ็ดพระไว้ในป่าช้านี่เป็นที่ระลึกไว้ บางเทื่อออกพรรษา แต่ว่าสิจำพรรษาอยู่นี่ แต่ว่าเฮาเฮ็ดกุฏิแล้วแล้วนะ ค่ะ เออ เฮาก็อยากอยู่จำพรรษาให้เพิ่นได้อานิสงส์แหน่ ที่เพิ่นได้เฮ็ดได้สร้างมานำนะ ทำบุญมาก็ได้ จักว่าไอ้ผู้ FC เพิ่นโอนมานี่ จักทางช่องใดน่ะนะ จ้าปู่คะ เออ ที่มาถ่ายทำก็ได้ แต่เอา เว้าตัวใด 189 ค่ะปู่คะ เออ ตัวเดียวนี่ได้ ค่ะ เฮาสิไปตีเรื่องเด็กน้อยเว้ากันมันก็บ่มีแล้ว มันได้ยินส่ำนี้เนาะ ค่ะ เออ เอา ก่อนอื่นก็แผ่บุญกุศลให้ดวงจิตวิญญาณทุกดวงจิตอยู่นี่แหละนะเนาะ ค่ะ เออ เฮาเกิดมาในโลกกลมๆใบนี้ก็มีแต่อยากสร้างบุญบารมีไปคือท่านแหละ บ่ว่าพระ บ่ว่าพระคุณเจ้าทุกๆองค์ที่ให้แนวทางก็ได้ ค่ะ ล้วนที่ว่าอยากสร้างบารมี บ่ว่า FC ที่ได้ยินเสียงปู่วิวัฒน์ก็ทุกท่านที่อยากมีโชค อยากเบิดหนี้เบิดสิน ที่เหลือก็พอได้สร้างบุญบารมีต่อกันไปเนาะ ค่ะปู่ เออ อ่ะ แผ่เมตตากับปู่นำกันเนาะ ค่ะ สัพเพสัตตา สัพเพสัตตา สทาโหตุ สทาโหตุ อเวรา อเวรา สุขชีวิโน สุขชีวิโน ขอให้สรรพสัตว์ทั้งหลาย ขอให้สรรพสัตว์ทั้งหลาย เจ้ากรรมนายเวรทั้งหลาย เจ้ากรรมนายเวรทั้งหลาย อย่าได้มีเวร อย่าได้มีเวร ต่อกันและกันเลย ต่อกันและกันเลย จงเป็นผู้ดำรงตน จงเป็นผู้ดำรงตน อยู่เป็นสุขทุกเมื่อเถิด อยู่เป็นสุขทุกเมื่อเถิด กะตังปุญญัง กะตังปุญญัง พลังไมหัง พลังไมหัง สัพเพภาคี สัพเพภาคี ภวันตุเต ภวันตุเต ขอให้สรรพสัตว์ทั้งหลาย ขอให้สรรพสัตว์ทั้งหลาย เทพเทวดาทั้งหลาย เทพเทวดาทั้งหลาย เจ้ากรรมนายเวรทั้งหลาย เจ้ากรรมนายเวรทั้งหลาย ตลอดถึงภูมิเจ้าที่ ตลอดถึงภูมิเจ้าที่ จงได้อนุโมทนา จงได้อนุโมทนา กุศลผลบุญ กุศลผลบุญ ที่ข้าพเจ้าทั้งหลาย ที่ข้าพเจ้าทั้งหลาย ได้กระทำแล้ว ได้กระทำแล้ว ด้วยกา ด้วยกาย ด้วยวาจา ด้วยวาจา ด้วยใจ ด้วยใจ ทุกรูปทุกนาม ทุกรูปทุกนาม ทุกตัวทุกตนเทอญ ทุกตัวทุกตนเทอญ สาธุ โชคดีเด้อโยมเอ้ย ค่ะ ขอบคุณค่ะ กราบนมัสการค่ะ สาธุค่ะ สรุปแนวทางท้ายคลิปนี้ค่ะ พี่น้องคะ แนวทางจากปู่มีวัดเด้อค่ะ พี่น้องคะ แนวทางรัฐบาลไทยมื้อนี้เม็ดเดียวนะคะ พี่น้องคะ 189 พี่น้องคะ 189 นะคะ ผีเด็กน้อยนับเลขเด้อพี่น้องเด้อ แคปหน้าจอนะคะ พี่น้องคะ ก็มีประมาณนี้ค่ะ สำหรับแนวทางจากปู่มีวัดนะคะ พี่น้องอย่าลืมนะคะ นำไปพิจารณาเบิ่งค่ะ พี่น้องคะ ทางช่องนำเสนอ เพื่อเป็นแนวทางคือเก่าค่ะ พี่น้องคะ โปรดใช้วิจารณญาณในการรับชมรับฟังนะคะ ขอขอบคุณขอบคุณพี่น้องค่ะ สำหรับการรับชมรับฟังนะคะ ขอขอบคุณขอบคุณสำหรับข้อมูลในคลิปนี้ค่ะ พี่น้องคะ ขอบคุณขอบคุณแนวทางจากปู่มีวัดนะคะ สำหรับพี่น้องท่านใดที่เข้ามาเห็นคลิปนี้เป็นเทื่อแรกค่ะ พี่น้องคะ ถ้าบ่อยากสิพลาดกับแนวทางเด็ดๆแบบนี้นะคะ พี่น้องคะ เข้ามาแล้วก็อย่าลืมเด้อค่ะ พี่น้องคะ ฝากกดติดตามนะคะ กดไลค์ กดแชร์นะคะ กดกระดิ่งแจ้งเตือนทั้งหมดนะคะ เพื่อที่จะได้บ่พลาดทุกคลิปทุกข่าวสาร แนวทางจากทางรายการเนาะค่ะ พี่น้องคะ เอา สำหรับคลิปนี้ค่ะ พี่น้องคะ แนวทางของปู่มีวัดนะคะ รัฐบาลไทยแลงนี้มีเพียงส่ำนี้ค่ะ แอดก็สิได้ขอตัวลาพี่น้องบ้านเฮาสู่ผู้สู่คนไปก่อนนะคะ เอาไว้พ้อกันใหม่กับแอดในคลิปหน้านะคะ สำหรับคลิปนี้ สวัสดี